พี่น้อง อยู่คนเดียวในโรงเรียน มาตั้งแต่ตี 4 ตี 4 ตอนนี้ก็ประมาณ 6 โมงกว่านะ ครูเขาก็สิมาประมาณ 7-8 โมง อยู่คนเดียวทำคนเดียว คุณยายทิพย์ อันนี้มันเป็นห้องที่ว่าเขา พนักงานทำความสะอาดพักเนาะ เก็บของ เป็นห้องเก็บของ เป็นห้องซักผ้า เก็บอุปกรณ์นะคะ อันนี้เขาตากหรือเขาจั่งใดวะเนี่ย สีแดงๆ เป็นผ้าที่เขาปั่นแล้วเนาะ ผ้าที่คุณยายปั่น บ่แม่นเขาปั่น คุณยายนี่แหละซัก มาแต่เช้าแล้วก็ซักผ้า รถเข็น รถเข็น ซักเสร็จแล้วก็เก็บเข้าตู้เย็น คุณยายเฮ็ดห้องโรงเรียนบ่ได้แม่นบ่มีไฟ มันบ่มีไฟ คุณยายก็บ่ทันได้เฮ็ดอยู่ แต่ว่าเฮ็ดข้างนอกเสร็จเบิดแล้ว โอ้ย มันสิพาไปเบิ่ง อันนี้ไฟมันบ่ติด ไฟมันบ่มา นี่คุณยายก็เฮ็ดก็ข้างนอกถูหมดแล้ว ห้องส่งห้องส้วมเนาะ เฮ็ดเบิดแล้ว ก็เหลือแต่ห้องนักเรียน ไฟมันบ่มาแหม ปกติไฟมันจะมาอัตโนมัติใช่ไหม เนี่ย ไฟมันบ่มา มันบ่มีไฟ คุณยายก็ แต่ว่าห้องคุณยายถูพื้นนะ คุณยายก็งมเอาหมดๆ แต่ว่าเหลืออีกกี่ห้องนะ เหลือหนึ่งห้อง สองห้อง ประมาณสามห้อง สามห้อง สี่ห้อง เบิ่งแหน่ อยู่ผู้เดียวตะเมาะ ตั้งแต่ตี 4 อ่ะ แค่นี้ก่อนนะคะ เขาสิด่าหัวเอาเลยนี่ เขาให้ถ่ายรูปบ่บุ เขาให้เฮ็ดวิดีโอบ่บุ หิวน้ำมากเลย ดูหน้ามันเปียก เออ ชีวิตเมียฝรั่งนะ มันมาแล้วก็ต้องสู้แล้วพี่น้องเอ้ย อ่ะ ขอนั่งจักหน่อย หิวน้ำ อันนี้ก็เตรียมซักเนาะจ้ะ แต่ว่ายังบ่ทันซัก ก่อนคุณยายสิกลับบ้าน คุณยายจั่งสิซัก อ่ะ ขอนั่ง นั่งรอครูเพิ่นมา เพราะว่าเฮ็ดเบิดแล้วเด้ เหลือแต่ห้องนักเรียน มันบ่มีไฟ ไปเฮ็ดจั่งใด ไฟมันเป็นไฟออโต้เนาะ เอ้า ส่ำนี้ก่อนเด้อ เบิ่งเสื้อ เสื้อเขาให้มาเนาะ มันก็ตัวน้อยเว้ย บัดนี้มันติดกระดุมได้แค่นี้ มันติดไม่ได้แล้ว เพราะว่าคุณยายสะโพกใหญ่ เฮ็ดเสื้อนำ เอาก็ใส่ไปแค่ค่ะ อ่ะ ส่ำนี้ก่อนเด้อจ้า สวัสดีจ้า